ވަކިކުރައްވަމުން ވިދާޅުވެފަ މި އޮންނަނީ ޖަމީލު ރަނިން މޭޓެއްގެ މަގާމުގަ ހުންނަވައިގެން ކެބިނެޓުގަ މަސައްކަތް ކުރައްވާ ކަމަށް ވާނަމަ، އެއީ މަސްލަހަތު ފުށުއަރާ ކަމެއް ކަމަށް. އެގޮތުން ޖަމީލު އިސްތިއުފާ ދެއްވުމަށް ރައީސް ވަހީދު އޭރު ވިދާޅުވެފަ ވާއިރު، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނަވައިގެން ރައީސް ކަމަށް ކުރިމަތިލައްވާ ކަމަށް ވާނަމަ، އަދި މާ ބޮޑަށް މަސްލަހަތު ފުށުއަރާ. އެހެންވީމަ މާ ރަނގަޅުވާނެ އެ ވިސްނުމުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވި ކަމުގަ ވިޔަސް. ދެއްތޯ؟ އެހެންވީމަ އެއީ އެއްވެސް ހާލެއްގަ ތާކުންތާކު ޖެހޭ ވާހަކަ ކަމަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން.